মাদনকার আরাক লাইভ আহানাত। মি বরপেটা সত্রতেই আছি। তানু আরাক বাহানা। আর আকখানি উৎসব, কিন্তু তানু আরাক। আর এবাকা ঢোল বাজিতাই, ঢোলকলো নাচতাই তা বাজে। হাবি মানু বসিয়া, তানু হাবি বসিয়া। এরে লাইভহানাত আবুচা বাগান ছিল, এহান কিবা বস্তু আহান হাবি চালি, এবাকা ফাকুয়ার সময় চলেছে, মি বরপেটা সত্রত আছি। তাহলে তুমি এপেইত আইয়া, এহান হাবিরে দেখানি আমার। মি উতা যদি আমি শান্তি না পাও, তুমি হাবি চেই। নোয়া চিজ শান্তি দেখতে পাই। তুমি ওয়া নোয়া শান্তি দেখতে পাই। আয়া, তুমি হাবি ওতে চাবি হাবি হানি। হাবি মানু আহিতারা লাই লাই, গুলগই আহিতারা। তানু এহান চানার কাজে আহাসি। বরপেটা সত্র সীমানা হারা হাবি হানি। কথা নাই, বার্তা নাই, টেং টাং, টেং টাং। ডাঙর মেলাহান। আমি এবাকা নুকুলিয়া যিয়ারগা। ভিতরে যেসাদে মানু, বারো উসাদেই মানু। ইয়াম্পা মানুহান আহিতারা, এবাকা হবে ফুলুইতাই, আমি কিন্তু ইয়াম সময় না থাইতাঙাই। আমি রাতি অনার আগে গিয়া পড়তাঙাই। এই গোস্তা মোস্তার গোমস্তা এটাও দেখা দিবে না। আমি সেইকাৰণে কৈ আছোঁ। আমাৰ আঞ্জানিত অলপ অসুবিধা হৈ গ'ল। মানুহান আইতারাতা। রাতি আরাকউ ভিড় অইতই বুলিয়া মাততারা। পূজা চানাত আমি নুকুলিয়ার এসাদে তানু তা এহান একদম ডাঙর উৎসবহান। 5 দিন ধরিয়া অর উৎসবহান। আলু ভাজি, পুরি খৌইতারা, রাঙা ডিমা বুলিয়াও খৌইতারা।